하나님은 구원받은 백성을 통해서 열매 맺기를 원하십니다. 우리가 예수 그리스도를 믿고 믿음으로 구원을 받았죠. 그런데 우리가 구원받고 우리가 열매 맺지 않으면 하나님께서 기뻐하시지 않습니다. 그냥 우리가 다 예수 믿고 천국 가면 되지, 맞습니다. 틀린 말 아닙니다. 그러나 하나님은 그 구원받은 백성을 통해서 또 구원받은 백성을 낳기로 해요. 그래서 하나님은 저와 여러분들이 열매 맺기를 원하십니다. 예수님께서 요한복음 15장에 2절부터 보면 포도나무 비유를 통해서 포도나무에서 과실을 맺지 아니하면 제하여 버린다고 말씀합니다. 그런데 과실을 맺는 가지는 더 과실을 맺게 하려 깨끗게 하신다고 하십니다. 한번 볼까요? 요한복음 15장 2절 읽습니다. 무릇 내게 있어 과실을 맺지 아니하는 가지는 아버지께서 이를 제버리시고 무릇 과실을 맺는 가지는 더 과실을 맺게 하려 하여 이를 깨끗게 하시느니라. 아멘. 성경이 분명히 말씀하고 있죠. 예수 그리스도를 믿으면 이제 우리가 열매를 맺고 과실을 맺지 아니하면 찍어버립니다. 찍어서 제하여버립니다. 과실을 맺는 가지는 더 과실을 맺게 하려고 계속 작업, 이렇게 항상 함께하는 가지도 쳐주고 더 그 열매를 맺게 하고 있습니다. 그리고 과실을 맺은 자는 8절에 보니까 하나님이 영광을 받으실 뿐만 아니라 제자 된다고 말씀하십니다. 읽어볼까요? 너희가 과실을 많이 맺으면 내 아버지께서 영광을 받으실 것이요 너희가 내 제자가 되리라. 아멘. 꿀 먹은 덩어리처럼 그냥 제가 안 보인다고 그냥 안 읽지 마시고 다 소리내서 읽으셔야 돼요. 다시 한번 읽습니다. 시작. 너희가 과실을 많이 맺으면 내 아버지께서 영광을 받을 것이요 너희가 내 제자가 되리라. 아멘. 말씀을 읽을 때 복이 되는 줄 믿으시기 바랍니다. 자, 많이 맺었더니 하나님이 영광 받으신대요. 그리고 하나님이 우리를 제자 삼으십니다. 그리고 16절 보니까 과실을 맺은 자는 과실이 항상 있게 하신다고 말씀하시고 그런 자의 기도를 하나님이 다 받으신다고 말씀하십니다. 읽어볼까요? 너희가 나를 택한 것이 아니요 내가 너희를 택하여 세웠나니 이는 너희로 가서 과실을 맺게 하고 또 너희 과실이 항상 있게 하여 내 이름으로 아버지께 무엇을 구하든지 다 받게 하려 합니다. 아멘. 여러분들 항상 먹을 게 풍성하면 좋잖아요. 이것처럼 우리가 과실을 맺으면 하나님께서 또 맺게 하시고 항상 이 과실이 항상 풍성하게 하신다고 합니다. 그리고 우리는 열매를 맺는 신앙의 삶을 살아야 됩니다. 예수 믿고 천국 가면 되지 이렇게 생각하지 마시고 우리가 또 업그레이드해서 하나님이 내 열매를 받으시는구나. 자, 그러면은 열매를 맺기 위해서는 우리가 어떻게 됩니까? 반드시 심어야 되는 거죠. 아멘. 우리는 예수 믿고 천국 가면 됩니다. 하지만 심어야 되는 거예요. 심어서 또한 구원의 열매, 하나님께서 우리 가운데 이 열매를 요구하시는 줄 믿으시기 바랍니다. 무엇을 씻습니까? 우리는 복음을 심어야 되는 줄 믿으시기 바랍니다. 성경은 심는 대로 거두는 법칙을 분명히 말하고 있습니다. 오늘 7절 말씀에 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하시느니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 사람이 무엇으로 심든지 그대로 거두리라. 심는 대로 거두는 법칙은 세상의 법칙에도 존재하죠. 우리 옛말에 콩 심은 데 콩 나고 팥 심은 데 팥 난다는 말이 있습니다. 이것은 우리가 심으면 그대로 그것을 거둔다는 거죠. 그렇기 때문에 우리는 절대적으로 심어야 됩니다. 심지 않고는 열매를 맺을 수 없습니다. 그러게 우리는 심는 여러분들 되시길 주님의 이름으로 축원합니다. 복음을 심으시길 주님의 이름으로 축원합니다. 자, 그럼 성경이 말하는 심음의 법칙은 무엇일까요? 첫 번째는 악으로 심지 말고 선으로 심어야 합니다. 오늘 7절 말씀 보니까 같이 읽어보겠습니다. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 우리는 하나님을 속일 수 없어요. 우리가 선으로 심는 것 같이 우리가 보여지지만 그러나 우리 속에 악으로 심는다면 하나님이 하십니다. 그래도 우리는 심는 것에 대해서 우리가 분명히 심는 대로 거두는데 우리가 만약에 거짓으로 심으면 거짓을 열립니다.
그래서 우리는 반드시 선으로 심어야 되는 줄 믿으시기 바랍니다. 우린 심을 때 하나님을 속이지 말고 정직하게 심으시기 바랍니다. 하나님은 결코 조롱 업신여기지 않는 분이 아니라는 거예요. 그러게 우리는 하나님이 우리를 향해서 우리의 마음을 아시기에 우리의 중심을 다하여 심으실 때 하나님께서는 반드시 우리 가운데 응답하시는 줄 믿으시기 바랍니다. 성경은 하나님이 어떻게 하나님은 누구이신가를 분명히 호세아 8장 7절을 통해서 우리가 무엇을 심을까 해서 그것이 나아지는 거예요. 바람을 심으면 광풍이 나는 거죠. 우리가 좋은 것이 심을 때 좋게 나는 거예요. 호세아 8장 7절 읽겠습니다. 8장 7절이요. 저희가 바람을 심고 광풍을 거둘 것이라. 심은 것이 줄기가 없으며 이삭은 열매를 맺히지 못할 것이요 서로 맺힐지라도 이방 사람을 삼키리라. 정확한 거예요. 하나님 이런 분입니다. 우리가 정직하게 심을 때 정직한 열매를 맺는 거예요. 악하게 심으면 악한, 바람을 심을 때 광풍이 맺혀진다는 거죠. 또 욥기서 4장 8절로 9절 보면은 악을 밭갈고 독을 뿌린 자는 그대로 거두는 거예요. 우리가 악한 마음으로 그렇게 뿌려보세요. 악을 거두고 독을 거두게 되죠. 욥기서 4장 8절 읽습니다. 내가 보건대 악을 밭갈고 독을 뿌리는 자는 그대로 거두나니 9절 다 하나님의 입 가운데 멸망하고 그 콧김에 사라지느니라. 아멘. 크게 읽으라면 한 번만 크게 읽고 그 다음부터 또 안 읽어요. 안 좋은 습성. 안 좋은 습성. 안 좋은 습성을 버리고 그냥 앞에 보고 읽으시면 되는 거예요. (8절) 읽겠습니다. 다 하나님의 입 기운에 8절이요. 내가 보건대 악을 밭갈고 독을 뿌리는 자는 그대로 거두나니 9절 다 하나님의 입 가운데 멸망하고 그 콧김에 사라지느니라. 아멘. 해야 될 말이 많고 시간은 또 정해졌기 때문에 빨라지는데 표도 또 길면 길다고 또 사인하고 이러니까 설교하는 사람들은 할 말을 다 해야 하기 때문에 그래서 자막이 필요합니다. 자, 그런데 오늘은 자 선으로 악을 심지 말고 선으로 심어라 이 말씀을 통해서 저는 다른 측면으로 오늘은 말씀을 드리고 싶은데요. 선한 열매를 맺기 위해서 두 가지 씨앗을 가지고 심으시기 바랍니다. 두 가지 씨앗입니다. 자, 그럼 두 가지 씨앗이 뭘까? 하나는 율법이라는 씨앗입니다. 두 번째는 은혜라는 씨앗이에요. 자, 이 말은 뭡니까? 우리가 율법과 은혜를 하나님께서 주셨어요. 우리는 이렇게 말합니다. 아, 율법이 중요하다. 한 측면은 은혜가 중요하다. 우린 두 가지 다 심어야 되는데 우린 율법으로 심어도 안 되고 은혜로만 심어도 안 됩니다. 요한복음 1장 14절에 보면 예수님은 은혜와 진리가 충만하다고 하십니다. 이 말씀에 보면 읽어보겠습니다. 말씀이 육신이 되어 우리 가운데 거하심에 우리가 그 영광을 보니 아버지의 독생자의 영광이요 은혜와 진리가 충만하더라. 뭐라고요? 은혜와 진리가 충만하다. 다시 한번 해봐요. 은혜와 진리가 충만하더라. 우리가 선한 열매를 맺기 위해서는 두 가지 이 심음에 있어야 됩니다. 율법만 심어도 안 돼요. 은혜만 심어도. 우리가 가끔은 보면은 막 말씀만 강조하고 말씀만 강조 중요합니다. 그러나 은혜도 중요하다. 율법을 절대로 무시해서는 안 되죠. 성경은 이 율법을 몽학 선생이라고 합니다. 갈라디아서 3장 24절에 보면 율법이 우리를 그리스도로 인도하는 몽학 선생이 됩니다. 몽학 선생이라면 쉽게 얘기하면 과외 선생님입니다. 우리가 말씀을 가르치는 이 몽학 선생 읽어보겠습니다. 이같이 율법이 우리를 그리스도에게로 인도하는 크게 읽으세요. 다시 한번 시작. 이같이 율법이 우리를 그리스도에게로 인도하는 몽학 선생이 되어 우리로 하여금 믿음으로 말미암아 의롭대함을 얻게 하려 함이니라. 우리가 생각할 때는 믿음만 가지고 우리가 나아가면은 우리가 구원받고 하나님 축복을 받는다. 맞아요. 그런데 율법 무시하지 말라는 거예요. 율법이 우리 가운데 계속해서 과외 선생처럼 가르친다는 거예요. 그리스도께서 가는 방법,
예배 드리는 방법, 하나님께 영광 돌리는 방법, 이런 걸 율법이 가르치고 있습니다. 우리는 그냥 믿음만, 은혜만 가지면 되지. 잘못된 생각. 처음에는 우리에게 몽학 선생으로 오시는 율법이신 예수님을 경험하지만, 두 번째는 은혜의 예수님을 만나게 되어진다. 갈라디아 3장 25절 계속해서 읽어보겠습니다. 아까 읽었던 24절 다음입니다. 25절 읽습니다. 믿음이 온 후로는 우리가 몽학 선생 아래에 있지 아니하도다. 분명히 말해서 믿음이, 이제 우리가 말씀을 통해서 믿음이 딱 부어지면 이제는 몽학 선생만 가지고 안 되는 거예요. 읽어보겠습니다. 26절 너희가 다 믿음으로 말미암아 그리스도 예수 안에서 하나님의 아들이 되었으니. 27절 누구든지 그리스도와 합하여 세례를 받은 자는 그리스도로 옷 입었느니라. 이 말은 뭡니까? 율법으로도 안 되고, 율법 한 가지도 안 돼요. 또 은혜 한 가지도 안 돼요. 율법과 은혜, 이 두 씨앗을 같이 심어야 된다는 사실입니다. 우리는 율법이 우선이야, 이 말씀파, 진리파들이 있습니다. 은혜가 우선이야, 성령파들, 은혜파가 있어요. 한쪽에 치우치지 말고 우리는 같이 굴러가시길 주님의 이름으로 축원합니다. 여러분들, 수레가 바퀴가 하나이면 어떻게 되겠습니까? 외발이죠. 유뚱거려요. 그러나 두 발이면 같이 굴러가는 것처럼 우리가 열매를 맺기 위해서는 반드시 이 두 가지, 이 씨앗. 그러게 우리는 신구약 성경을 무시해서는 안 됩니다. 우리가 악을 심지 않고 선을 심으려면 성경을 알아야 돼요. 성경을 통해서 우리의 믿음이 자라고 은혜를 경험하게 되는 줄 믿으십니다. 많은 잘못된 신앙관을 가진 사람들이 예수님이 오셔서 율법이 완성되어서 구약은 필요 없어 이렇게 말하지만 잘못되어져 가는 겁니다. 우리는 웨스트민스터 소유리 문답 이 산문을 통해서 신앙 고백을 했죠. 신구약 성경에 절대로 오류가 없음을 고백했습니다. 그렇기 때문에 우리는 그냥 구약 성경만 강조하고, 어떤 목사님은 계시록만 강조하고, 저는 설교를 골고루 여러분들에게 영양분 있게 골고루 구속사적인 입장에서 모든 신구약 성경의 내용 속에 예수, 구원, 천국 나오거든요. 이게 골고루 여러분들에게 영양소를 공급하는 것처럼 은혜 하나로도 안 돼요. 말씀 가지고도 안 돼요. 은혜와 진리가 충만하시길 주님의 이름으로 축원합니다. 여러분 보세요. 이단 교주들의 특징을 보세요. 성경의 한 부분을 가지고만 자꾸 심습니다. 그러나 우리는 우리에게 주어진 이 66권의 이 책들이 있습니다. 이 책 이사야 34장 16절에 보면요, 제가 설교를 준비하다 보면은 정말 이 아구가 맞는다 그러죠. 쫙 있는 거예요. 구약이 얘기했던 얘기 신약이 이루어지고 이런 것들이 딱 있다는 거예요. 한번 여러분들 입술로 고백해 보겠습니다. 너희는 여호와의 책을 자세히 읽어보라. 이것들이 하나도 빠진 것이 없고 하나도 그 짝이 없는 것이 없으니 이는 여호와의 입이 이를 명하셨고 그의 신이 이것들을 모으셨습니다. 아멘. 성경은 짝이 있다. 이거 구약만 가지고 안 돼요. 구약에 보면 그 신약에 이루어지고 또 신약에 있는 말씀이 구약에 우리가 보여지는 이 약속 있는 말씀. 그리고 우리는 선을 심기 위해서는 이 두 가지 씨앗을 반드시 가지고 심어야 됩니다. 복음은 한 가지로만 안 됩니다. 두 가지를 가지고 심어야 됩니다. 그래서 반드시 말씀, 할렐루야, 그 다음에 은혜. 그래서 우리는 말씀파도 있고 성령파도 있어요. 그래서 말씀과 성령이 같이 어우러져야 되는 줄 믿으시기 바랍니다. 요즘 우리 교회가 약간 이제 뭔가 이대로 있어서는 안 된다 해서 금요일에도 이제 기도를 좀 더 불을 붙여서 기도하다 보니까 막 기도가 뜨겁기 시작해요. 이곳저곳에서 방언도 하고 기도하면서 우리가 처음부터 막 1시간씩 이렇게 늘려가는 게 아니라 우리가 5분씩 늘려갑시다 그래서 기도하는데 5분 늘려랬더니 막 20분씩 더 기도하고 막 이렇게 기도하고. 그게 왜 그렇습니까? 우리는 기도만 되는 게 아니라 말씀을 받았으면 말씀 붙잡고 기도해야 되는 거예요. 그러니까 은혜만 중요한 것이 아니라 이 진리, 이 말씀도 중요한 거예요. 다시 한번 14절 말씀, 요한복음 1장 14절 말씀 우리가 고백하겠습니다. 천천히 이 말씀을 통해서 읽습니다. 말씀이 육신이 더 우리 가운데 거하심에 우리가 그 영광을 보니 아버지의 독생자의 영광이 보여 은혜와 진리가 충만하더라. 아멘. 복음은 은혜와 진리로 이 두 씨앗으로 심을 때 우리가 절대로 악한 것이 심겨지지 않습니다. 선한 것이 심겨지는 걸 믿으시기 바랍니다.
두 번째, 성경이 말하는 심음의 법칙은 무엇일까요? 육체를 위하여 심지 말고 성령을 위하여 심어야 합니다. 자, 8절 읽어보겠습니다. 갈라디아서 6장 8절, 오늘 본문의 말씀입니다. 읽습니다. 자기의 육체를 위하여 심는 자는 육체로부터 뭐요? 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 여기서 우리가 주목해야 될 단어가 있는데 뭡니까? 무엇을 위하여죠. 무엇을 위하여 심는 자. 나를 위하여 심는 자. 육체를 위해 심는 자. 여러분들 보면, 기도의 제목도 보면 다 나를 위한 것들이 얼마나 많습니까? 이것이 잘못된 것은 아니지만, 그러나 우리는 무엇을 위해서 심어야 됩니까? 오늘 성경이니까 성령을 위해서 심어. 무엇을 위하여 심느냐가 중요하다고 그랬죠. 육체를 위하여 심다 보면 뭐가 됩니까? 자꾸 욕심이 들어가죠. 그래서 썩어진 것을 거두게 되어진다는 거예요. 육체를 위해 심었더니 육체로부터 썩어진 것을 거둔다. 이것을 성경은 이스라엘 백성들에게 출애굽기 16장 15절을 통해서 만나의 사건, 이 만나를 내리는 사건을 통해서 분명히 말씀하고 있습니다. 이스라엘 백성들의 광야에서 만나를 먹이십니다. 저들이 이것을 보고 이것이 무엇인고, 이것이 그래서 만나의 이름이 이것이 무엇이냐, 이거 만나라는 뜻이 이것이 무엇이냐, 막 하늘에서 막 마치 눈처럼 막 내리는 거예요. 자, 15절 전체 읽어보겠습니다. 이스라엘 자손이 보고 그것이 무엇인지 알지 못하여 서로 이르되 이것이 무엇이냐 하니 모세가 그들에게 이르되 이는 여호와께서 너에게 주어 먹게 하신 양식이라. 아멘. 제가 말씀에 가능하면 성경을 많이 적어야 되는데 읽으려고 하는데, 왜냐면 성경을 읽어야 되는데 읽지 않으니까 같이 이렇게라도 읽으려고. 16절 계속 읽습니다. 여호와께서 이같이 명하시기를 너희 각 사람의 식량대로 이것을 거둘지니 곧 너희 인수대로 매명에 한 오멜씩 취하되 각 사람이 그 장막에 있는 자들 위하여 취할지니라 하셨느니라. 아멘. 자, 17절 보세요. 이스라엘 자손이 그같이 하였더니 그 거둔 것이, 왜 갑자기 줄어들지? 시작. 이스라엘 자손이 그같이 하였더니 그 거둔 것이 많기도 하고 적기도 하나. 자, 많기도 하고 적기도 하나. 잘 들어보세요. 많기도 하고 적기도 하나. 18절 계속 읽어보겠습니다. 오멜로 되어 본즉 많이 거둔 자는 남음이 없고 적게 거둔 자도 부족함이 없어 각기 식량대로 거두었더라. 계속해서 모세가 그들에게 이르기를 아무든지 아침까지 그것을 남겨두지 말라 하였으나 그들이 모세의 말을 청종치 아니하고 더러는 아침까지 두었더니 벌레가 생기고. 왜 안 읽어지? 잘못 나왔네요. 19절 읽습니다. 모세가 그들에게 이르기를 아무든지 아침까지 그것을 남겨두지 말라 하였으나 20절 그들이 모세의 말을 청종치 아니하고 더러는 아침까지 두었더니 벌레가 생기고 냄새가 난지라. 모세가 그들에게 요하니라. 자, 보세요. 욕심을 내고 많이 거둬도 소용이 없는 거예요. 내가 육체를 위해서 막 욕심을 내서도 소용이 없어요. 우리가 옛날 살면서 여러분들 우리가 알 수 있잖아요. 우리가 내 욕심대로 막 내가 많이 해서 노력했지만 나갈 때 허무하게 무슨 사고가 나는 무슨 문제에 대해서 그냥 나갈 때는 순식간에 그냥 뭐, 아니 벌 때는 100만 원 열심히 벌었는데 나갈 때 1000만 원, 뭐 2000만 원이 쑥쑥 나가는 거예요. 우리가 그리스도인들은 이런 부분들을 좀 깊이 생각해야 돼요. 왜 그런가? 내가 육체를 위해서 심어서 남는 것 같은데 남지 않고 구멍이 있어서 어디로 더 빠져나가. 남아야 되는 거예요. 그래서 만나의 법칙은 뭡니까? 일용할 양식이에요. 일용할 양식. 예수님께서 기도할 때도 우리에게 일용할 양식을 주옵시고. 인간이 너무 욕심이 과하다 보니까 남의 것을 빼서 약육강식의 시대가 돼요. 자꾸 남의 것을 빼서 정당한 것이 아니라 남의 것을 빼서. 여러분들 기업끼리 싸운 게 뭡니까? 그 기업 먹으려고. 그래서 인수합병하는 거예요. 자꾸 그 기업을 그냥 삼켜버리려고 하는 것들이. 결국 그래서 우리 배우도 무너지고 요즘 막 계속 대기업들이 외국 기업에 막 삼킨바 되어버리잖아요. 그러나 그들의 욕심이요
그대로 가지 않습니다. 성경의 원리는 육체를 위하여 심었다. 그러면 육체를 썩어진 것을 맺게 됩니다. 그러나 성경은 분명히 말합니다. 성령을 위해서 심으면 오직 성령의 열매만 나오게 됩니다. 성령을 위해 심는다는 것은 분명한 열매의 목표가 있습니다. 그것은 바로 영생의 열매를 위해 영생의 열매. 오늘 본문의 말씀에 뭐라고 기록되어 있습니까? 다시 한번 8절 읽어보겠습니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어지는 것을 거두고 성령을 위하여 심는 자는 뭐래요? 성령으로부터 뭘 얻는다고요? 영생을 거두라. 목표가 있는 거예요. 성령을 위해 심는 자들의 목표는 영생을 거두기 위해서의 영생입니다. 영생의 열매를 위해서라는 거죠. 우리가 첫 번째 선한 열매를 맺기 위해서 두 가지 씨앗을 가지고 심어야 된다고 했습니다. 하나님 우리에게 두 가지 씨앗을 통해서 열매 맺게 하신 것은 세상의 열매가 아닌 바로 뭐예요? 영생의 열매. 로마서 6장 22절에도 보면은 우리 가운데 열매가 영생이다라고 분명히 성경은 기록하고 있습니다. 로마서 6장 22절 말씀 우리 다 같이 함께 큰 소리로 읽어보겠습니다. 그러나 이제는 너희가 죄에게서 해방되고 하나님께 종이 되어 거룩함에 이르는 열매를 얻었으니 이 마지막은 영생이라. 아멘. 거룩한 열매를 통해서 우리에게 주어진 마지막에 주어질 것이 뭐라고요? 영생인 줄 믿으시기 바랍니다. 그래서 여러분들이 지금 두 가지 씨앗, 율법과 은혜로 심었을 때, 은혜와 진리로 심었을 때 이렇게 심으면 절대 육체를 위하여 심어지지 않은 거죠. 그러니까 썩어지지 않아요. 그렇기 때문에 우리는 어떤 것을 얻어진다고요? 영원한 생명을 얻는 열매가 우리에게 얻어진 줄 믿으시기 바랍니다. 우리가 잘 아는 요한복음 3장 16절, 제 설교 때는 이 말씀 꼭 나옵니다. 왜? 중심이 되기 때문입니다. 성경은 요한복음 3장 16절에 우리에게 주신 선물이 바로 영생이라고 말합니다. 읽어볼까요? 하나님이 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 저를 믿는 자마다 멸망치 않고 영생을 얻게 하려 하심이니라. 아멘. 성령을 위하여 심었더니 무엇이 낳는다고요? 영생. 육체를 위해 심었더니 썩어진 것이 나옵니다. 이 썩을 것을 심은 자와 성령을 심은 자의 대표적인 얘기가 마태복음 25장의 달란트 비유로 나오고 있지 않습니까? 2달란트, 5달란트 받은 자는 주인에게 맡겨진 것을 최선을 다해서 심었어요. 그랬더니 풍성한 열매를 맺었죠. 그러나 1달란트 받은 자는 어떻게 말합니까? 마태복음 25장 24절에 이 1달란트 받은 자는 이렇게 말합니다. 같이 읽습니다. 1달란트 받았던 자도 와서 가로되 주여 당신은 굳은 사람이라 심지 않은 데서 거두고 해치지 않은 데서 모으는 줄을 내가 알았으므로 25절 두려워하여 나가서 당신의 달란트를 땅에 감추어 두었었나이다. 보소서 당신의 것을 받으셨나이다. 이렇게 말하는 거예요. 무엇을 심었습니까? 그냥 편안하게 그냥 분명히 내가 이대로 두면은 되겠지 하고 그냥 그것을 그대로 심었어요. 자기 생각대로 심었어요. 육체를 위해서 심었어요. 그러나 성령을 심은 자들은 바로 가서 그것으로 장사에 남겼죠. 자, 이 말은 뭡니까? 영생을 위해서 가만히 있지 않았어요. 바로 가서 그것으로 장사에 남겼어요. 2달란트, 5달란트 받은 자는. 그러니까 육체를 위해서 심은 자는 땅에 묻어두었고 성령을 위해 심은 자는 바로 가서 그것으로 장사하여 남긴 줄 믿으시기 바랍니다. 그래서 우리가 성령을 위해서 심어야 됩니다. 우리의 심음이 육신의 생각으로 심느냐 아니면 영의 생각으로 심느냐, 이것도 중요한 거예요. 로마서 8장 5절과 6절을 보면 우리가 어떤 일을 쫓아서 심는가를 말하죠. 무엇을 쫓아서 심는가? 로마서 8장 5절 읽겠습니다. 읽습니다. 육신을 쫓는 자는 육신의 일을, 영을 쫓는 자는 영의 일을 생각하나니. 보세요. 육신을 쫓아서 심는 자가 있고 영의 생각을 쫓아서 심는 자. 자, 결과물이 다릅니다. 6절 읽습니다. 육신의 생각은 사망이요 영의 생각은 생명과 평안이고. 영생이라는 거예요. 한마디로. 영의 생각은 생명과 평안이라는 영생이고, 육신의 생각은 사망, 곧 지옥이요 영의 생각은 천국이라는 거예요. 성경 분명히 말합니다.
내가 육신을 위해서 쫓고 육신의 일을 생각하고 육신대로 심었더니 사망을 낳았는데 영의 생각을 갖고 쫓았더니 생명과 평안을 받았다. 그래서 로마서 6장 23절에 우리가 잘 아는 말씀이죠. 죄의 결과목은 사망입니다. 그러나 하나님의 선물 은사는 그리스도 예수 우리 주 안에 있는 영생입니다. 할렐루야. 중요한 말씀입니다. 한번 읽어볼까요? 시작. 죄의 싹은 사망이요 하나님의 은사는 그리스도 예수 우리 주 안에 뭐라고요? 영생이니라. 아멘. 우리가 성령을 위하여 심을 때 율법이 완성되어집니다. 아까 말씀드렸죠. 야, 율법만 가지고도 안 된다. 또 율법을 가지고 나갔더니 우리 가운데 뭐가 됩니까? 이 율법이 완성돼서 은혜와 진리가 충만하게 되어진다는 거예요. 로마서 6장 4절 말씀해 보니까 8장 4절 말씀해 보니까 로마서 8장 4절입니다. 제가 읽을게요. 육신을 쫓지 않고 그 영을 쫓아 행하는 우리에게 율법의 요구를 이루어지게 하려 하시며. 자, 율법이 이루어지죠. 우리가 영의 생각을 쫓았더니 율법이 완성되는 거예요. 율법이 이루어지는 거예요. 하나님의 말씀이 이루어지는 거예요. 그래서 이렇게 성령을 위하여 심는 자는 이렇게 하나님의 그 영원한 생명을 우리에게 얻고 우리를 통해서 그 열매를 가득하게 하시는 줄 믿으시기 바랍니다. 그뿐 아니라 우리가 이렇게 심어 나갔더니 하나님의 나라와 의가 세워집니다. 우리가 잘 아는 말씀 마태복음 6장 33절에 하나님의 나라 그 의를 위해서 우리가 충성하고 헌신했더니 하나님께서 계속해서 우리가 더하는 축복은 뭡니까? 우리에게 필요한 대로 하나님께서 채워주시는 이유는 계속해서 영생 열매를 얻게 하시려고. 그래서 마태복음 6장 33절에 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너희에게 더하시리라. 그러니까 하나님의 나라 의가 세워지도록 하나님께서 계속해서 도와주시는 거예요. 때로는 물질로 채워주고 때로는 건강으로 때로는 여러 가지 환경으로 하나님 왜 채워주실까요? 영생을. 우리가 영생을 얻게 하고 영생에서 그 열매를 맺게 하고. 그래서 우리는 끝까지 성령으로 심으시길 주님의 이름으로 축원합니다. 갈라디아서 3장 2절과 3절에는 우리가 심었다가 멈춰버리니까 육체로 맞죠. 끝까지 성령을 심으라고 말합니다. 읽어보겠습니다. 내가 너희에게 다만 이것을 알려 하노니 너희가 성령을 받은 것은 율법의 행위로냐 듣고 믿음으로냐 하면서 3절 너희가 이같이 어리석으냐 성령으로 시작하였다가 이제는 육체로 마치겠느냐. 끝까지 심어야 되는데 시작은 성령으로 했는데 중간에 멈춰버리니까 육체로 맞춰버려요. 그래서 우리가 끝까지 성령을 위해 심어서 영생의 열매를 맺는 자들 되시길 주님의 이름으로 축원합니다. 자, 세 번째는요, 낙심하지 말고 심으라는 거예요. 낙심하지 말고. 9절 읽어보겠습니다. 오늘 본문의 9절 말씀 읽습니다. 우리가 선을 행하되 낙심하지 말지니 피곤하지 아니하면 때가 이름에 거두리라. 아멘. 자, 두 가지 씨앗 은혜와 진리로 심었어요. 그리고 성령을 위해서 심었어요. 낙심하지 말고. 여러분 콩 심는데 콩 난다니까요. 우리가 이렇게 정확하게 심으면 정확한 열매가 맺혀지는 줄 믿으시기 바랍니다. 성경은 때가 되면 반드시 거둔다는 말씀을 우리가 믿고 살아가시길 주님의 이름으로 축원합니다. 바울은 고린도전서 3장 6절로 7절 말씀에 보면 그가 나는 이렇게 물을 주고 나는 심고 각자 다르다는 거예요. 바울은 심고 아볼로는 물을 줬으나 그러나 걱정하지 말라. 너희들은 심고 물을 주는 사람이었으나 오직 하나님은 자라나게 하셨나니. 7절 같이 읽습니다. 7절. 그런즉 심는이나 물주는 아무것도 아니로되 오직 자라나게 하시는 이는 누구라고요? 하나님 뿐이니라. 아멘. 걱정하지 마. 걱정. 심으세요. 아이들도 심으세요. 여러분들 공부 심어보세요. 반드시 공부 열매 맺죠. 그렇죠? 육적인 것도 이런데 영적인 것. 하나님은 반드시 하십니다. 내가 아는 것이 아닙니다. 나는 하나님이 명령하신 대로 두 가지 씨앗을 심고 성령을 위해서 심었어요. 그렇게 하기만 하면 걱정하지 마시고. 시편 126편 5절로 6절에 보면 성경을 분명히 말씀하고 있습니다. 내가 눈물을 흘리며 씨를 뿌렸더니 기쁨으로 거둔다. 할렐루야. 내가 고난 가운데 심었지만 그러나 기쁨으로 거둔다. 6절은 같이 읽어보겠습니다. 시작. 울며 씨를 뿌리러 나가는 자는 정녕 기쁨으로 그 단을 가지고
돌아오리로다. 아멘. 걱정하지 마세요. 오늘 본문에 말하죠. 아멘 하셔야 돼요. 때가 참에 거두리라. 때가 참에 거두리라. 심으시기만 합니다. 정확한 씨앗을 가지고, 은혜와 진리의 씨앗을 가지고 성령을 위하여 심으면 때가 참에 거두는 줄 믿으시길 주님의 이름으로 축원합니다. 네 번째는 기회가 있는 대로 심으십니다. 10절 말씀 읽어보겠습니다. 갈라디아서 6장 10절. 갈라디아서 6장 10절. 본문의 10절입니다. 그러므로 갈라디아서 6장 10절. 본문의 10절이요. 읽습니다. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 기한이 정해져 있습니다. 우리가 흔히 이런 말 있죠. 버스 지나간 다음에 손든다. 우리 아이들 이런 말 알아요? 버스 지나가면 손든다. 우리 아이들은 요즘 이게 우리가 문화가 다르기 때문에, 아이들 문화하고 다르기 때문에 우리 옛날에 어른들이 많이 썼잖아요. 버스 지나가도 손 들어봤자 절대 세워주지 않아요. 왜냐면 그들이 정확한 시간을, 요즘은 더욱더 그러죠. 시간을 정확하게 딱딱하게 하기 때문에 버스 지나가는 손 들면 안 돼요. 기회가 있다는 거예요. 심을 때도 다 기회가 있다는 거예요. 그래서 전도서 3장 1절에 보면 때에 대한 얘기를 합니다. 때에 대한. 이 솔로몬은 전도서를 통해서 때가 있다. 3장 1절에 천하의 범사가 기한이 있고 모든 목적이 이룰 때가 있다. 기회가 있는 거예요. 기한이 있는 거예요. 여러분, 우리에게 주어진 이 복음의 시간과 그 기회가 있는 거예요. 이 기회가 있을 때, 기회가 주어질 때 여러분들은 이 사명을 감당하시길 주님의 이름으로 축원합니다. 요한복음 9장 4절의 말씀을 통해서 보면 예수님도 밤이 오면 일을 할 수 없다. 깜깜한데 어떻게 일을 하겠느냐. 낮에 일하라는 거죠. 읽어보겠습니다. 때가 아직 낮음에 나를 보내신 이의 일을 우리가 하여야 하리라. 밤이 오리니 그때는 아무도 일할 수 없는. 밤에는 일할 수 없어요. 낮에 일할. 그러니까 낮에 때 일해야 된다는 거예요. 기회가 있을 때 일하는 겁니다. 할렐루야. 자, 결론을 말씀드리겠습니다. 자, 네 가지를 얘기했어요. 두 가지 씨앗, 은혜와 진리로 심는. 할렐루야. 그리고 성령은 무엇을 위하여 심는? 은혜와 진리를 심는데 내가 육체를 위해서 심으면 안 되고 성령을 위하여 심을 때 영생의 열매를 거둔다고 말했습니다. 그리고 걱정하지 말라. Don't worry. 걱정하지 마세요. 심으면 거둡니다. 네가 하는 것이 아니라 하나님이 내가 한다고 말하죠. 또한 기회가 있을 때 거두시길 주님의 이름으로 축원합니다. 올해 주사랑교회 표가 뭐죠? 함께 갑시다. 내 아버지 집. 그죠? 일어나서 함께 가자. 내 아버지 집. 함께 갑시다. 내 아버지 집. 오늘 10절 말씀해 보니까 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 착한 일은 하나님의 선한 일이죠. 복음입니다. 우리가 이 성경이 말하는 심음의 법칙대로 심는 것을 어디서부터 시작해야 되냐? 성경 말하겠죠? 더욱 믿음의 가정들에게 할지니라. 아멘. 심음의 시작은 가정입니다. 믿음의 가정입니다. 내가 믿었어요. 그래서 믿음의 가정이 이제 여러분들을 통해서 심어지고 열매 맺는 줄 믿으시기 바랍니다. 선한 것으로 성령을 위한 영생을 위하여 걱정하지 말고 기회 있는 대로 제일 먼저 여러분들의 가정에 복음을 심으시길 주님의 이름으로 축원합니다. 우리가 첫걸음부터 어떻게 떼느냐, 이 첫걸음을 어떻게 떼느냐 걱정하지 마시고 한 걸음 한 걸음 주님과 함께 스텝 바이 스텝으로 한 걸음 한 걸음. 우리가 옛말에 천리길도 한 걸음부터입니다. 시작은 바로 여러분들로부터 시작되어지고 여러분들의 가정부터 시작하시길 주님의 이름으로 축원합니다. 우리가 함께 가기 위해서는 심어야죠. 나 혼자 가지 않고 함께 가기 위해서는 여러분 심어야 동료가 생기는 겁니다. 예수님은 그 복음의 공생애를 시작할 때 마태복음 4장 18절로 보면 우리 가운데 굉장한 진리를 말씀하고 있는데 우리가 지난주 금요일 잠깐 나눈 말씀이지만 예수님께서 복음을 심기 시작했는데 읽어볼까요? 갈릴리 해변에 다니시다가 두 형제 곧 베드로라는 시몬과 그 형제 안드레가 바다에 금을 던지는 것을 보시니 저희는 오버. 예수님이 처음에 혼자 시작했어요. 혼자 시작해서 누구를 만났어요? 베드로와 안드레를 만났어요. 몇 명이 됐습니까? 3명이 됐죠. 21절 보겠습니다.
같이 읽어보겠습니다. 거기서 더 가시다가 다른 두 형제 곧 세베대 아들 야고보와 그 형제 요한이 그 붙인 세베대와 한 가지로 배에서 그물 빚는 것을 보시니 몇 명 됐어요? 5명. 예수님은 다니시다가 더 다니시다. 이것은 예수님도 계속해서 심었다는 거예요. 계속해서 심었더니 만나고 관계 전도가 나오고 만나고 해서 이 5명이 한 명 한 명 전도하시더니 12제자를 삼았죠. 할렐루야. 그들이 또 뭉쳐서 또 제자를 삼아서 몇 명이 되냐? 70인 제자를 삼으셨어요. 이게 성경이 다 나오는 거예요. 그리고 예수님이 부활 이후 초대교회 몇 명들이 모였어요? 120명의 정예 부대가 모였어요. 대표적으로 말하는 거예요. 그리고 이 초대교회를 통해서 7 집사를 통해서 특별히 세반 집사가 순교당할 때 그 현장 속에 누가 있었냐? 사울이라는 이 바울, 바뀐 이 바울이 그곳에 있었죠. 그가 사도행전 9장에 변화를 받아서 복음의 일꾼이 되었는데요. 그를 통해서 유럽 전 지역, 그래서 1차, 2차, 3차 로마 여행까지, 그래서 그가 복음을 해서 나가서 유럽 전 지역에 복음이 전해졌고, 그 유럽에서 여러분들 잘 아는 그 청교도들이 메이플라워를 타고 어디로 넘어왔죠? 신대륙, 아메리카, 미국으로 왔잖아요. 그 엄청나게 먼 데를 하나님께서 보냈더니 미국에 왔다. 또 다시 이 미국의 복음이 어디로 왔어요? 이 아시아, 대표적으로 대한민국으로 이 복음이 왔다. 그리고 이제 이 복음이 어디로 향하고 나가 있습니까? 다시 예루살렘으로 향하고 있다는 거예요. 그래서 가장 지금 힘든 종족이 아랍 쪽들, 그렇잖아요? 복음 전하기 가장 힘든 그 아랍 족속들을 향해서, 그럼 어디요? 최종 목적지는 시작된 예루살렘. 그래서 땅끝은 다시금 예루살렘으로 이루시거든요. 그래서 지구가 이렇게 참 신기하잖아요. 복음이 이렇게 갔다 이렇게 가는 게 아니라 그냥 이렇게 도는 거예요. 이렇게 도는 거예요. 그냥. 누구로 시작된 복음이? 예수님 한 분으로 시작된 거예요. 다시 한번 우리 2022년 표를 선포하시기 바랍니다. 같이 읽습니다. 일어나 함께 가자 내 아버지 집으로. 제가 선포합니다. 함께 갑시다 교회로, 함께 갑시다 천국으로, 함께 갑시다 교회로, 함께 갑시다 천국으로. 여러분들 심으세요. 걱정 마시고 믿음의 가정들에게 심으면, 여러분들이 심을 때 2가지 시작, 은혜와 진리를 심고 성령을 위하여 심는다는 반드시 열매 맺으니까 걱정하지 마시고, 기회가 주어졌을 때 여러분들이 믿음의 가정들에게 심을 때 예수님의 복음이 이렇게 지구상의 모든 믿는 자들의, 구원받은 자들의 수를 뺏는 것처럼 여러분들 가정 속에서 시작할 때 반드시 저들을 통해서 함께 가는 역사가 나타나는 줄 믿고, 성경이 말하는 심음의 법칙을 쫓아 여러분을 심으시길 주님의 이름으로 축원합니다.